gonna do? બીજા દિવસે સવારે પછી અમે પહોંચ્યા ડોન હિલ સ્ટેશન. પછી અમે પહોંચ્યા ત્યાંના ડોન એકદમ હિડન વોટરફોલ પર. આ ત્યાંનો હિડન વોટરફોલ છે, કોઈ વધારે એને ખબર નથી, પણ એટલો મસ્ત છે, ખૂબ જ સુંદર. Ain't no doubt about it. Don't call me up when you feel alone. એ પછી અમે ડોન વોટરફોલમાં ખૂબ જ નાહ્યા, કૂદ્યા અને મસ્તી કરી. આ ડોન વોટરફોલ ખૂબ જ સુંદર હતો. એનું પાણી એટલું મસ્ત હતું અને જે ધોધ વરસી રહ્યો હતો એના જે અવાજ હતો ખૂબ જ મસ્ત. That you want me to. Oh, I'm starting to get bored, so in motion. I need more, not your ordinary girl. No, I'm not your ordinary girl. No, 'cause I know you love the attention, but you know I'm on a mission. Yeah, I know you love the attention, but I don't do second guessing. Yeah, you gotta work to call me your own. Ain't no doubt about it. Don't call me up when you feel alone, 'cause I can do without it. Yeah, tell me what's the move? I can't do this anymore, need something new. Show me that you want me to. Oh, I'm starting to get bored, so in motion. I need more, not your ordinary girl. જ્યારે હું આ ડોન વોટરફોલ પાસે બેઠો હતો ત્યારે જે આ ઝરણાનો ખૂબ જ સુંદર ઝરમર અવાજ અને ઉપરથી આ ધીમો ધીમો વરસાદ એટલો મસ્ત લાગે કે અહીંયા જ બેસી રહેવું. If we gotta say goodbye, it's alright. I'll be just જોતા ને જોતા જ ત્યાં ફોગનું પ્રમાણ વધવા લાગ્યું હતું. ધીરે ધીરે ફોગ વધતો જ જતો હતો અને વિઝિબિલિટી ધીરે લો થતી જ જતી હતી. starting to get bored, so in motion. I need more. Tell me what's the move? I can't do this anymore, need something new. Show me that you want me to. Oh, I'm starting to get bored, so in motion. I need more, not your ordinary girl. Ordinary girl. No, I'm not your ordinary girl. Ordinary girl. No. ડોન વોટરફોલથી પાછા આવતા પછી સાપુતારા સનસેટ પોઈન્ટ તરફ અમે ટ્રેકિંગ કરીને પહોંચવા લાગ્યા. 내게로 와서 melt my heart 봄의 향기를 담은 그대를 보며 그냥 웃음만 짓게 돼. Don't know what to say. You were just like one spring day. 설레임을 주는 걸 언젠가부터였을까. 기다림의 끝에 너를 만났고 모든 게 새로 느껴져. Something in my heart 이 맘 전하고 싶어. When you ring my valentine Sunny day you make my dream come true. 행복한 너 그리고 나 우릴 비추고 With you by my side 멈춘 시간 속 서로가 마주하는. જ્યારે અમે 2 કિલોમીટરથી 2.5 કિલોમીટરનું ટ્રેકિંગ કરીને સનસેટ પોઈન્ટ પર પહોંચ્યા ત્યારે સનસેટ તો નો ડાઉટ નહોતો દેખાતો, પણ જે ત્યાંની મજા હતી એ ખૂબ જ સુંદર હતી. ચારે બાજુ
નકરો ફોગ જ ફોગ હતો, જાણે વાદળો જ વાદળો છે. આપણે ખુદ વાદળોમાં આવી ગયા હોય એવું લાગતું. 들지만 이해해줄래 동화 속에서만 보던 just like shining star 서로 바라보는 이곳 સનસેટ પોઈન્ટથી પછી અમે પહોંચ્યા સાપુતારા કેમ્પ સાઇટ. કેમ્પ સાઇટ પર પહોંચ્યા ત્યારે ગરબા નાઇટનો પ્રોગ્રામ હતો. ગરબા ચાલુ જ હતા. અમે પહોંચ્યા ત્યારે ગરબા ચાલુ જ હતા અને ગરબામાં અમે લાગી ગયા. ખાલી ગુજરાતીઓને ગરબા મળી જાય એટલે આખા દિવસનો ગમે તેટલો થાક કેમ ના હોય તરત જ ઉતરી જાય. I've been waiting for a love like this so 기분 좋은 바람 불어와 행복한 너 그리고 나 우릴 감싸고 With you by my side 지금 이 순간 서로가 마주하는 지금 I can see you through a little far away 이게 철이 지난데도 내 진심을 내게 전할 수 있게 나의 품에 가득 안고 고백할 거야 You will always be my everything to me Someday Someday stop boom boom બસ આ હતું કંઈક ઇન્વિન્સિબલ તરફથી ડિસ્કવર ધ ડાંગ કેમ્પ. કેવું લાગ્યું તે જણાવજો, કોમેન્ટ જરૂર કરજો. પ્લીઝ લાઇક, શેર એન્ડ સબસ્ક્રાઈબ.